afraid of making a mistake. No mistakes in the tango, Donna. Not like life. Por una cabeza de un noble potrillo que justo en la raya afloja al llegar y que al regresar. 탱고는 잘 몰라도 한 번쯤은 어디선가 들어본 노래 Por una cabeza. 탱고가 단순한 춤곡이 아닌 가사가 있는 노래라는 걸 알려준 곡이기도 하죠. 아름다운 탱고 선율에 애절한 가사가 더해져서 더욱 사랑을 받았던 이 노래는 사실 경마에 자신의 운명을 건 한 남자의 이야기를 담고 있죠. 사랑하는 여인을 위해서 자신의 전부를 걸었던 남자는 정말 간발의 차이로 모든 것을 잃고 맙니다. 돈도 사랑도. 오늘 이곳에도 사랑과 인생을 건 사람들이 있을지 모르겠습니다. 혹시 저 남자는 아닐까요? 가만히 보면 이 노래는 비단 남의 얘기만은 아닌 것 같습니다. 얄궂은 운명은 누구에게나 늘 간발의 차이로 다가오니까 말이죠. 한 세기 전에 부에노스아이레스에서 태어난 탱고는 이제 세계가 인정한 문화유산이 됐습니다. 탱고가 남반구의 한 도시에서 태어나서 지구 반대편 나라들까지 퍼져간 데에는 카를로스 가르델의 공이 큽니다. 부에노스아이레스에서 1시간가량 떨어진 한 마을엔 아예 가르델의 이름을 딴 동네까지 있는데요. 그곳에서 만난 안나씨는 자타가 공인하는 가르델 마니아입니다. 그녀를 사로잡은 가르델은 가사가 있는 탱고의 개척자이자 전세계 순회 공연을 통해서 탱고의 전성기를 이끌어낸 인물이죠. 딱 봐도 벌써 아주 오래된 앨범이네요.
그녀의 일편단심은 8살 꼬마 쪽으로 거슬러 올라갑니다. 어른들이 가르들을 추억하면서 기념비를 세울 때 그녀의 탱고 사랑도 시작됐죠. Es muy antiguo, es del año 1937 y conozco, es un libro muy difícil de conseguir. Yo conozco solamente una persona que lo tiene, nada más. Y hasta que Pascual Contursi escribe los versos al Tangolita, que fue el tango Mi Noche Triste, en 1917, y cuando Gardel lo canta, ahí se instala, empieza la etapa del tango canción, de los grandes letristas, los grandes poetas, y bueno, justamente la, del gran cantor, ¿no? Ver canta que me aburrece, es lo mejor de mi vida, dejándome la herida y es final el 사랑의 감성이 더해지면서 탱고는 누구나 공감할 수 있는 노래로 자리 잡게 됩니다. 순회 공연 도중에 비행기 사고로 세상을 떠나고 만 가르델. 하지만 그는 여전히 만인의 연인으로 존재합니다. El tango. No, no. Okay. Okay. Yo no me lo tengo largo rato campaneando su retrato pa poderle consolar. Ya no hay en el bulín. Pequeño John, 그들은 결국 가난한 항구 노동자가 되죠. 이영만리 고향을 그리워하면서 그들은 서로를 부둥켜 안고 춤을 춥니다. 그것이 바로 탱고의 출발입니다. 파스텔조의 집들이 옹기종기 모여있는 이곳이 탱고의 요람인 셈이죠. 덕분에 해마다 수많은 관광객들이 몰려듭니다. 도시의 이방인으로 살아야 했던 이민자들. 아직도 이곳엔 그들의 애환이 서려있는 듯합니다.